ތައާރަފްކުރި ޓީ ބުޓީކް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ރާއްޖެ ޓީވީގެ ބެލުންތެރިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާދެ، ރަމަޟާން މަހުގެ ހާއްސަ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އަޅުގަނޑު ވިސާމް މި ބައްދަލުކޮށްލީ ނުރަސްމީ ގަޑި މި ޕްރޮގްރާމާގެން. އާދެ، މި ޕްރޮގްރާމަކީ މުޖުތަމަޢުގަ އަދި ސިޔާސީ މައިދާނުގަ ހަރަކާތްތެރިވާ އެކިއެކި އަދި އާއްމުންގެ ތެރޭގަ މަޤްބޫލު އެކިއެކި ފަރާތްތަކުގެ ވަކިން ހާއްސަ ތަފާތު ކަންތައްތަކެއް ގެނެސްދޭ ޕްރޮގްރާމެއް. އެގޮތުން އަޅުގަނޑު މިހާރު ހުއްޓިލައިގެން މިހިރީ މާލެ ސިޓީ ކައުންސިލް މިހާރު ހިނގަމުންދާ އިމާރާތް ކުރިމަތީގަ. އާދެ، މި ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާއެކު މި ނުރަސްމީ ގަޑި ހޭދަކޮށްލާނީ މާލެ ސިޓީ ކައުންސިލްގެ މެމްބަރު ސަމާހު. އާދެ، ސަމާހުގެ އިންތިޒާރުގަ އަޅުގަނޑު މިހާރު މަޑުކޮށްލައިގެން މިހިރީ. އެހެންވީމަ އަޅުގަނޑު ސަމާހުއަށް މިވަގުތު ގުޅާލާނަން. އައްސަލާމު ޢަލައިކުމް ސަމާހު. އާދެ، ރާއްޖެ ޓީވީ ވިސާމް އިނގޭތޯ؟ އާދެ. އާދެ، އަޅުގަނޑު މިހިރީ ތިބޭފުޅުންގެ އޮފީސް ކުރިމަތީގަ އިނގޭތޯ؟ ތިބޭފުޅާގެ އިންތިޒާރުގަ މިހިރީ. އެހެންތޯ؟ އާދެ، ވަރަށް ގިނައިރު ވާނެތޯ؟ އާދެ. އާދެ، ސަމާހުގެ ރަސްމީ ގަޑި ނިމުމަށްފަހު، ނުރަސްމީ ގަޑި ރާއްޖެ ޓީވީން އަޅުގަނޑުމެންނާއެކު ހޭދަކޮށްލުމަށް މިހާރު އޮފީހުން އެ ނުކުންނަނީ. ސަމާހު ނުކުތުމަށްފަހު، ސަމާހުގެ ނުރަސްމީ ގަޑީގަ ހިނގާ ތަފާތު ކަންތައްތައް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ފަރާތުން ގެނެސްދޭނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ވަރަށް ބިޒީ ޝެޑިއުލެއް ނޫންތޯ؟ ބިޒީކޮށް މި ދަނީ އާދެ. އަދި ކިހިނެއްތޯ އޮފީހުގެ ކަންތައްތައް؟ އޮފީސް އޮތީ ވަރަށް ހާލުގަ މިހާރު. އެއީ، އަނެއް، ބިއްލޫރި ޖެހިގެން އަޅުގަނޑުމެން ބަދަލު ކުރުމާ ގުޅިގެން ވަރަށް ހާލުގަ މަސައްކަތް ކުރަމުން މި އަންނަނީ ހުރިހާ މުވައްޒަފުން ވެސް. ރަނގަޅުވާނެ އިނގޭތޯ؟ އެ އުއްމީދު ކަނޑާނުލާ ކުރިއަށް ދިޔުމުގަ މި ތިބީ. ސަމާ، އާދެ، މި ރަސްމީ ގަޑި ނިންމާފަ ނުރަސްމީ ގަޑީގެ ޝެޑިއުލްތައް ކިހިނެއްތޯ؟ އާއްމު ގޮތެއްގަ އަޅުގަނޑުގެ ދުވަސް ފެއްޓެނީ ވަރަށް ފަތިހު. ފަތިހު ހޭލައިގެން ފަތިސް ނަމާދު ނިމުނީމަ އަޅުގަނޑު ނައްޓާނީ ދުވަން. ގޮސް މާލެ ވަށާ ބުރެއް އާއްމު ގޮތެއްގަ ޖަހާލާ ގެއަށް އާދެވޭއިރު ހުންނާނީ ގާތްގަނޑަކަށް 6 ގަޑި ބައި 7 ޖަހަން ކައިރި. ދެން އެ ހިސާބުން އަޅުގަނޑު ކުޑަ ރެސްޓެއް ނެގުމަށްފަހު، ފެންވަރާލައި ސައިބޮއެގެން ތައްޔާރުވެ މި އަންނަނީ އޮފީހަށް. އޭރު ހުންނާނީ 8 ޖަހާލާ 8 ގަޑި 15 އެހާއިރު. ދެން ކޮންމެ ދުވަހަކުވެސް އޮފީހުގަ އޮންނާނެ ދާއިމީ ކޮމިޓީތައް ހަމަ ކުރިއަށް ދާނެ. އޭގެ އިތުރުން ވަރަށް ގިނަ ރައްޔިތުން އަންނާނެ އެކި އެކި ކަންކަމާ އޮފީހަށް. އެހެންވެ އެ ކަންކަމުގަ އުޅެފަ ވަރަށް ބިޒީކޮށް މި ދަނީ. ނިމޭނީ ކޮންމެ ދުވަހަކުވެސް ގާތްގަނޑަކަށް އެންމެ އަވަސް ވިޔަސް 3 ގަޑި ބައި އެހާއިރު. ސަމާ، އާދެ، އަނެއް ދެންމެ ތިބުނީ ސޯލްޓަށް އެހެން ކޮފީއަށް ދާ ވާހަކަ. ދެން ކޮފީއަށް އަހަރުމެން މި އާއްމުކޮށް ރައްޓެހިންނާއެކު ގޮސް އުޅޭއިރު ހަމަ މި ދައްކަނީ ހަމަ އަންހެން ކުދިންގެ ވާހަކަ، އެހެން ނޫން މިހާރު ރައްޓެހިވެގެން އުޅޭ ކުދިންގެ ވާހަކަ. ދެން އަދިވެސް ހަމަ އެކަހަލަ ވާހަކަތައް އޮންނަނީ. އަޅުގަނޑުމެން އާއްމު ގޮތެއްގަ ކޮފީގަ މި ދައްކާ އުޅެނީ އެކަހަލަ ވާހަކައެއް ވެސް ނޫން. ދެން ބައެއް ފަހަރު އެކަހަލަ ވާހަކަ އަންނާނެ. އެހެންވިޔަސް އާއްމު ގޮތެއްގަ ހަމަ ދައްކަނީ އެކި އެކި ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ ތިމަންނާމެންނަށް ކުރެވޭނެ ކަމެއް ކީއްތޯ، ދެން މުޒާހަރާތަކަށް މިހެން ގޮސް ދިމާވާ ކަންތައްތަކާ، ދެން މިކަހަލަ ވާހަކަ. ދެން އަޅުގަނޑާ އެއްކޮށް އާއްމު ގޮތެއްގަ ހަމަ އުޅޭނީ އަޅުގަނޑު މި އުޅޭ ގޮތަށް ހަމަ މި ފިކުރުގަ ހަމަ ނުކުމެ މަސައްކަތެއް އުޅޭ މީހުން. ދެން އެހެންވީމަ ވާގޮތަކީ މުޅިން ދެކެވޭނީ ދެން ސިޔާސީ ވެފަ އިންނާނީ ނިމޭއިރު. ނިމޭއިރު. ދެން އެހެންވިޔަސް މި ޕްރޮގްރާމް މި ސިޔާސީ ޕްރޮގްރާމެއް ނޫން. އެހެންވިޔަސް އަނެއް މި ހަމަ ސަމާހު ކޮފީއެއް ހަމަ އާއްމުކޮށް ދާތާ ހަމަ މި ޕްރޮގްރާމް ނުރަސްމީ ގަޑީ ތެރޭ ހަމަ ދާނެ. އެހެން މި ފުރަތަމަ އަނެއް ނުރަސްމީ ގަޑި ފެށިގެން އަންނައިރު އޮފީސް ނިންމާފަ ހަމަ ދާނީ ސޯލްޓް ރެސްޓޯރެންޓަށް ހަމަ ކޮފީއެއް ބޯލަން ހަމަ ތިބުނީ ރައްޓެހިންނާއެކު. ދެން އެނގިދާނެތާ ދައްކާ ވާހަކައެއް ވެސް މިފަހަރު. އެހެން ނުވާނެ. ދެން ސަމާހު އަނެއް މި ސަމާހު ބައްޕަ އަކީ އަނެއް މީގެ ކުރިން ވެސް ހަމަ މި ބޯޓު ދަތުރު ކުރަން އުޅުއްވި ބޭފުޅެއް. ދެން ދަތުރުކޮށްގެން ހަމަ މި ރާއްޖެ ގެޔަށް އަންނައިރު، ދެން ސަމާހު އެންމެ ފުރަތަމަ އަހަނީ ކީކޭ ހެމެ ބުނީ؟ ކޮން އެއްޗެއްގެ ވާހަކަ އެންމެ ފުރަތަމަ އަހަނީ؟ ޝަމާހު އަސްލުގަ ޝަމާހަކީ ވަރަށް އަނެއް ފޮތް ކިޔާ ކުއްޖެއް އިނގޭތޯ ކުރީ. އެންމެ ކުޑައިރުއްސުރެ ފެށިގެން ވަރަށް ބައިވަރު ވާހަކަ ފޮތް އަޅުގަނޑު އޭނަ ހުންނާނެ އެކި ތަންތަނުން ހޯދާފަ. މި ބޭރަށް ފުރަން ދާއިރު އަޅުގަނޑު ކާރީގަ އަޅުގަނޑު ކޯއްޗެއް ހަދިޔާއަކަށް ގެންނާނީ. ޝަމާ އެއްބަނޑު ހަތަރު ކުދިން އަޅުގަނޑުމެން މިތިބީ. ހުސް ފިރިހެން ކުދިން. ޝަމާ ކާރީ އެހެން ޝަމާ ބުނަނީ އަނެއް އަސްލުގަ ތިމަންނަ ސްޓޯރީ ބުކްސް. ހަމަ އެއްގޮތަކަށް ހަމަ ހަނދާނެއް ނޫން. ވަކިން ހާއްސަ އެއްޗެއް މި ބުނީ ހީވަނީ ދެން އަޅުގަނޑު ބުނެފަ. އަޅުގަނޑު ހީވަނީ އަޅުގަނޑު ކުޑައިރުގަ ވަރަށް މި ރިމޯޓު ކާރު ކަހަލަ އެކަހަލަ ކުޅޭ އެއްޗެހި އެ ވަރަށް ކުޅެ އުޅުނީ. ދެން ހީވަނީ އެކަހަލަ ކޮންމެސް ވާހަކައެއް ކަންނޭނގެ އެހީ ފެންނާނީ އާއްމު ގޮތެއް. ނޫނީ ދެން ޗޮކުލެޓެއް ކަހަލަ އެއްޗެއް ގެނޭތޯ. އެހެން ރިމޯޓް ކާރު އެއްޗެހި އަނެއް ގެނެސްދޭތޯ ބުނާ ހަނދާނެއް ވޭތަ ބައްޕަ ކައިރީ؟ ސީދާ ހަނދާން ނުވޭ. އެހެންވެސް އަޅުގަނޑު ހަނދާންވޭ ވަރަށް އޭގެ އެއްޗެހި އަޅުގަނޑު ވަރަށް ގިނައިން ގެންގުޅުނީ. ދެން ކޮންމެ އެއްޗެއް ލިބޭނެ އަޅުގަނޑު އެންމެ ފުރަތަމަ ކުރާ ކަމަށް ރޫޅާލަން. ރޫޅާލީމަ ދެން އޭތި ދެން ބޭނުން ނުކުރެވޭނެ. ދެން އެހެންވެސް އެ ހުރިހާ އެއްޗެއް އެއްކޮށްގެން އަޅުގަނޑު ވަރަށް ހަމަ ބޮޑުވަންދެން ގެންގުޅުނީ. އެހެންވީމަ ލައްކަ އެއްޗެހި ރޫޅާފަ ހުންނާނެ މިހާ ހިސާބަށް އާދެވުނު އެހެން. ވަރަށް ބައިވަރު މޯޓަރުތަކާ އެއްޗެހި އަޅުގަނޑު ގެންގުޅުނީ. ދެން ބައެއްފަހަރު އަޅުގަނޑު އަމިއްލައަށް އެ ހުރިހާ އެއްޗެއް އެއްކޮށްލާން އެއްޗެހި ތައްޔާރުކޮށްވެސް ހެދި. ބައެއްފަހަރު އެކަހަލަ ކޮންމެސް ކަމެއް ކަންނޭނގެ ހުންނާނީ އެހިފަ. އެހެންވީމަ އަނެއް މި ކޮފީއަށް މިހާރު ސޯލްޓް ރެސްޓޯރެންޓަށް މި އާދެވުނީ. ދެން ސޯލްޓް ރެސްޓޯރެންޓަށް އެހެން އަނެއް ކޮފީއަށް ދިއުމަށްފަހު އެނގިދާނެ ދައްކާ ވާހަކަ. ދެން މި ރެސްޓޯރެންޓުގަ ހަމަ އާއްމުކޮށް ހަމަ ކޮފީއަށް މި އަރާ މީހުންނާއެކު ހަމަ ކޮފީ މޭޒު ހަމަ ދާނެ. ދެން އާއްމު ގޮތެއްގަ އަނެއް އުޅޭނެ އެކި މީސް މީހުން. ދެން އެއް ބައެއް އުޅޭނެ އަނެއް އެކި ދުވަސް ދުވަހު އެކި މީހުން އަންނާނެ ކޮފީއަށް. ދެން މީގަ ހަމަ އަޅުގަނޑު އަދި ހަމަ ބުނެލަން ބޭނުން ހަމައެކަނި އަޅުގަނޑުމެން، އަޅުގަނޑު މި ތާއީދު ކުރާ ފިކުރުގެ މީހުން ވެސް ނޫން. އެކި އެކި ޕާޓީތަކުން މި އުޅޭ ރައްޓެހިން ހަމަ އިނގޭތޯ އައިސް ދެން ދެކެވޭނެ ދެން އެކި އެކި ވާހަކަތައް ތެރޭގަ. ދެން ޖަމިއްޔާއެއްވެސް ހަދާގެން، ޔޫތު ފޯ އިކުއަލިޓީ ކިޔާ ޖަމިއްޔާއެއްވެސް ހަދާގެން ވަރަށް ގިނަ ސޯޝަލް ވަރަށް ގިނަ ކަންތައްތައް އޭނަ މީ ހަމަ ވަރަށް ކުރިއްސުރެ ހަމަ ސްކޫލް ނިމުމާއެއްކޮށް އެކަހަލަ ކަންތައްތަކުގަ އޭނަ. ދެން އަނެއް މި ހަމަ ސޯލްޓް ކޮފީއަށް ދިޔުމުގެ ކުރިން އައިސް ބައެއް ވާހަކަތައް ހަމަ އަހާލާނަން. އެގޮތުން ދެން ހަމަ ސިޔާސީ މީހެއް ވިޔަސް ހަމަ އެހެންތޯ ޒަވާޖީ ހަޔާތާ ދޭތެރޭ ވިސްނާނެ. ނޫނީ އެއްބަޔަކު ހަމަ ޒަވާޖީ ހަޔާތެއް ފަށައި މި އުޅެނީ. އެހެންމަ އަޅުގަނޑު ހިޔެއްނުވޭ އަދި ސަމާހު ޒަވާޖީ ހަޔާތެއް ފަށައިގެން އުޅެނީ. ކޮބާ އެކަހަލަ ކަމަކާ ނުވިސްނަންތޯ ނުވަތަ ކުއްޖަކާ ރައްޓެހިވެ ނޫންތޯ އުޅެނީ؟ އެކަކާ ރައްޓެހިވެގެން އުޅޭތާ ވަރަށް ޒަމާން ވެއްޖެ. މީ 10 ވަނަ އަހަރު. ދެން މީ އަޅުގަނޑަށް އެންމެ އުނދަގޫ ކަމަކަށް ވަނީ ވަގުތު. ހަގީގަތުގައި އަޅުގަނޑަށް 24 ގަޑިއިރު ވެސް މަދުވަނީ މިހާރު ކުރަންޖެހޭ ކަންތައްތަކާ އަޅާ ބަލާއިރު. އެހެންވީމަ އެކަކާ އެއްކޮށް ވަރަށް ހަމަޖެހިގެން އެބަ އުޅެވޭ 9 އަހަރު. ދެން އޮތީ ދެން އޮތް މަރުހަލާއަށް ދިޔުން. އެހެންވީމަ އެކަން ވެސް އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް އަވަހަށް އޮންނާނެ. ދެން ހަމަ އަޅުގަނޑުމެންގެ އުއްމީދަކީ ހަމަ އަވަސް މުސްތަގުބަލެއްގަ ހަމަ ތި މަންޒަރު ފެނިގެން ދިޔުން. އިނގޭތޯ ހަމަ ކާމިޔާބު ހަމަ ހަޔާތެއް ހަމަ ދެމީހުން އެކުގަ ހަމަ ފެނިގެން ދިޔުން. ހަމަ 10 އަހަރު ދުވަހު މި ރައްޓެހިވެގެން އެކާއެކު އުޅޭއިރު ހަމަ ތަފާތު ކަންތައްތައް ހުންނާނެ ދިމާވެފަ އެހެންނޫންތޯ. ދެން ހަމަ ތަފާތު މި ގިފްޓްތައް ވެސް ހަމަ ދެމީހުން ބަދަލުކުރާނެ. ދެން އެގޮތުން އެންމެ ގިނައިން މި ރައްޓެހިވެގެން އުޅޭ ކުއްޖާއަށް ކޯޗެއް ދެވިފަ ހުންނާނެ؟ ތީ ވަރަށް އުނދަގޫ ސުވާލެއް ހަގީގަތުގައި. ހުންނާނެ ހަދިޔާ ބަދަލުކޮށްފަ ފުދޭވަރަކަށް އެކި އެކި ހަދިޔާ. ދެން މިސާލަކަށް ހެދުމެއް ވެސް އިނދެދާނެ ބަދަލުކޮށްފަ. ދެން އަޅުގަނޑަށް ވެސް ލިބޭ. ދެން ކޮންމެ އަހަރަކު ވެސް ހަމަ އުފަންދުވަސް ފާހަގަކޮށްލަން ހާއްސަ ގޮތަކަށް ދެން. އެއީ ކަންނޭ ދެން ފާހަގަކޮށްލެވޭ ކަމަކީ. ދެން އަނެއްހެން ހަމަ ތަންތަނަށް އެއްކޮށް ދިޔުމާ، އެކި އެކި ޕާޓީތަކަށް ދިޔުމާ، އެކި އެކި އާއިލާގެ އެކި އެކި ކަންކަމަށް ދެމީހުން އެއްކޮށް ގޮސް ބައިވެރިވެލުމާ، މިކަހަލަ ކަންކަން ހަމަ އަބަދުވެސް ހަމަ ކުރިއަށްދޭ. ދެން ހަދިޔާއެއް ސީދާ ހަދިޔާއެއް އެހެން ނޭނގެ. ދެން އެހެންވިޔަސް އުފަންދުވަހާ ގުޅުވައިގެން ހަމަ ބޮޑު ހަދިޔާއެއް އަބަދުވެސް ދެމީހުން ވެސް ހަމަ ބަދަލުކުރޭ. ދެން ހަމަ ދެންމެ ފާހަގަކޮށްފި އަނެއް މި ވަގުތު ނުވާ ވާހަކަ އިނގޭ. ދެން ވަގުތު ނުވާއިރު އަނެއް ހަމަ މިބުނި މަސައްކަތަކަށް ބުރަކޮށް އުޅުމުން ހަމަ އެ ރައްޓެހިވެގެން އުޅޭ ކުއްޖާއަށް އެކަށީގެންވާ ވަގުތު ދެވޭތޯ ހަމަ ކޮންމެ ދުވަހަކު ވެސް އެވެސް ކަހަލަ އެކަހަލަ ޝަކުވާއެއް އާދޭތޯ؟ ޝަކުވާ ހަގީގަތުގަ ނާދޭ. ކޮންމެ ދުވަހަކު ބައްދަލު ނުވާ ދުވަސް ވެސް އާދޭ ވަރަށް ގިނަ. އެހެންވިޔަސް ހަފްތާއަކު އެއްދުވަހު ހަމަ ކޮންމެސް ވަގުތުކޮޅެއް ހަމަ އެއްކޮށް ކޮންމެސް ތާކަށް ގޮސްލާ ހަދަން. އެއީ އެ ދެން މީގަ ވާގޮތަކީ ހަމަ އަންޑަސްޓޭންޑް ވާތީވެ އަޅުގަނޑު އުޅޭ ލެއް ބިޒީ ކަމާ އެ ހުރިހާ ކަމެއް އަންޑަސްޓޭންޑް ވާތީ މި ހަމަޖެހިގެން މި ދުވަހު އަސްލު ހަގީގަތުގަ އުޅެވެނީ. ސަމާހު އަނެއް މި ހަދިޔާ ބަދަލުކުރުމުގެ ވާހަކަ ދައްކާއިރު ހަމަ ދެފަރާތުން ވެސް ހަދިޔާ ބަދަލުކުރާ ކަމަށް ތި ބުނަމުން ދަނީ. އެހެން ވެއްޖެއްޔާ އަނެއް މި އަންހެން ކުއްޖާ މި ދިން ހަދިޔާތަކުގެ ތެރޭގަ އެބަ ފާހަގަކޮށްލެވޭ އެއްޗެއް ހަނދާނެ ގޮތުގަ ފޮރުވާފަ؟ އަޅުގަނޑު މިހާރު ކުޅެން ގެންގުޅޭ ގިޓާ. އެއީ އަޅުގަނޑުގެ އުފަންދުވަހެއްގަ މީގެ އަށްވަރަކަށް އަހަރު ކުރިން އަޅުގަނޑަށް ދިން އެއްޗެއް. ދެން އަދިވެސް އޮންނާނެ އޭތި ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ގިނައިން އެ ގިޓާއިން ހަމަ ލަވަ އެއްޗެހި ކިޔާލާ ހަދަން ހަމަ ކުޅެލާފަ. އެހެންވީމަ އެވެސް އަދި އެ ތިބޭފުޅުންނަށް ދައްކާލާނަން. އަދި ހިތާ ހިތުގެ ގުޅުމަކުން ދެން ގުޅިގެން އުޅޭ އެހެންނު. މި ކުއްޖާ އަނެއް މި ރައްޓެހިވާން ފުރަތަމަ އެހީ މި ކިހިނެއް ސެޓު ކުރަން އުޅެނީ ކިހިނެއް؟ ތީ އަޅުގަނޑު ހަނދާނެއް ވެސް ނެތް މިހާރު ގިނަ ދުވަސް. ދެން އަޅުގަނޑަށް ލަފާކުރެވެނީ އޭރުގަ އެހާ އިންޓަރނެޓުގެ ކަންތައް ވެސް އެހާ ރަނގަޅަކަށް ނޯވޭ. ދެން އިންޓަރނެޓުން ހަގީގަތުގަ ދިމާވީ. ދެން މީހުން ދިމާވެގެން ދެން އިތުރަށް ހަމަ ވާހަކަތައް ދެކެވިގެން ބައްދަލުކޮށް އެގޮތަށް ކުރިއަށް ދިޔައީ އެކަން. ހަމަ ތަފާތު އަނެއް މި ކަންތައްތައް ހުންނާނެ ހަމަ އެކި މީހުންނަށް ރީތިވާނެ އެކި އެއްޗެހި އެހެން. ދެން ހަމަ އެގޮތުން ސަމާހު އެންމެ ރީތި ކުލަޔަކީ ކޮބާ؟ އަޅުގަނޑަށް އެންމެ ރީތި ކުލަޔަކީ ރީނދޫ. މި ކޮންމެހެން އަޅުގަނޑު ތާއީދު ކުރާ ޕާޓީ ކުލައެއް ވީމަކާ ނޫން. ދެން ވަރަށް ހަމަ ކުރިއްސުރެ އަޅުގަނޑަށް ވަރަށް ރީތި ކުލައެއް ރީނދުލާ ކަޅާ ދެ ކުލަ އެއްކޮށް. އެއީ އެންމެ ރީތިކޮށް ކުލައެއް ގޮތުގަ ދެކެން. ދެން އެހެންނަމަވެސް އަޅުގަނޑު އަނެއްހެން ލާ ހެދުން އެޅުމުގަ މާ ބޮޑަށް ރީނދޫ ކުލައެއް ބޭނުން ނުކުރަން އަނެއްހެން ވަކި ހަރަކާތަކަށް ނޫން. އެހެންވެސް އެއީ އެންމެ ހަމަ ރީތި ދެ ކުލަ ރީނދުލާ ކަޅާ. ދެން މި ކުލައިގެ އިތުރުން އެންމެ މީރުވަސް ދުވާ ސެންޓަކީ ކޮބާ؟ ސެންޓު ހަގީގަތުގަ މީރުވަސް ދުވާ ހުރިހާ ސެންޓަކުން ވެސް އަޅުގަނޑަށް، ސެންޓަކީ މީރުވަސް ދުވާ އެއްޗެއް. ދެން މިހާރު އަޅުގަނޑަށް އެންމެ ކަމުދަނީ އިރޯސް ކިޔާ ސެންޓެއް. އެއީ ވަސާޗީ. މިހާރު އަޅުގަނޑަށް އެންމެ ކަމުދާ ސެންޓަކީ. ސަމާ ރައްޓެހިވެގެން އުޅޭ ކުއްޖާގެ ވާހަކަ މި ދައްކާލީ. ދެން އާންމުކޮށް އަންހެން ކުދިން މި ރީތިވަނީ ކޮން ސިފަތަކެއް ހުރީމަ؟ ވަރަށް ރީތި ބޯބުޅިކޮށް ހުރޭ. އެއީ ދެން މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑަށް އެންމެ ރީތި ސިފައެއް އަންހެން ކުދިން. ދެން ހިތްހެޔޮ ވާންޖެހޭ. މީހުންނަށް ވަރަށް ރަނގަޅު ވާންޖެހޭ. އަންހެން ވިޔަސް އަދި ފިރިހެން ވިޔަސް ދެން ރައްޓެހިވެގެން އުޅޭ ކުއްޖެއްގެ ކިބާގަ ހަމަ އެންމެ މުހިއްމު އެއް ސިފައަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ހިތްހެޔޮ ވާންޖެހޭ. ދެން އަނެއް މި ބޯބުޅި ކުދިން ތި ވާހަކަ ކުރީ. ދެން ސަމާހު މިހާރު ތި ފެންނަނީ ބޯ ވަރަށް ރީތި ތުނިކޮށް ކޮށާލާފަ ވަރަށް ސްމާޓްކޮށް ތި ހުންނަނީ. އެކަމަކު ހަމަ މި ކުޑައިރުގެ ޅަ ޒަމާންތަކުގަ އެހެންނު ކިޔަވަން އުޅުނު އިރު ކިހިނެއް ހަމަ ބޯލާ އެއްޗެއް ދިގުކޮށްފަ ތޯ ހުރީ؟ އަޅުގަނޑު ވެސް ބޯ ދިގުކޮށްލިން ދުވަސްކޮޅަކު ލަންކާގަ ކިޔަވަން އުޅުނު އިރުގަ ދެން އެ ދުވަސްވަރު ދެން ވަރަށް ހިނގާ ސްޓައިލްތައް އެއީ. ދެން ބޯ ދިގުކޮށްލާ ކުލަ ޖައްސާލާ ގޮތަށް ހަދާލިން އަޅުގަނޑު ވެސް ދެން އޭރުގަ ލަންކާ ކިޔަވަން އުޅުނު އިރު. އޭރު ވަރަށް ތަފާތުވާނެ އެހެންނު. ދެން އަދި ކުޑައިރުގަ ހިނގާ ހުރި ކަންތައްތައް ވެސް ވަރަށް ތަފާތުވާނެ. ދެން ކުޑައިރު އެއްވެސް މީހެއް ދެކެ ބިރުން ނުވަތަ އެއްވެސް ކަމަކާ ބިރުން ފާހާނާއަށް ވަދެ އަނެއް ދޮރު ޖަހައިގެން ހުރި؟ އަޅުގަނޑު ހަގީގަތުގަ ހަމަ ކުޑައިރުގަ ވަރަށް ބިރުން އުޅެނީ. އިނގޭތަ؟ އޭރު ކުޑައިރު އަންނާނެ ފާޑެއްގެ މީހެއް އަޅުގަނޑުމެން ގެ ދެން އޭނަ ދެކެ އަޅުގަނޑު ވަރަށް ބިރުގަނޭ. ދެން އަޅުގަނޑު ގަބޫލު ކުރެވެނީ އޭރުގަ އޭނަ އަޅުގަނޑު ކާލާނެ. އޭނަ އަންނަ ހަމަ އޭނަ ލޮލު ކޮޅަށް ފެނުނަސް އަޅުގަނޑު ގޮސް ފިލަން ހަމަ. ބައެއް ދުވަސް އެނދު ތަންދޮރު ވެސް ވަންނާނެ ޕްލަސް ފާހާނައަށް ވެސް. ދެން އެ ހަނދާން ވޭ އަދިވެސް ހަމަ ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް. އޭނަ ދެކެ މި ބިރު ގަންނަނީ ކިހިނެއް ވެގެން؟ އޭނަ ހުންނަ ސިފައިން. އޭނަ ހުންނަނީ އޭނަގެ މުޅި ބޯ ހުންނާނީ ނުރަ ޖަހާ ހުދު ކުލައި. ދެން ހުންނަނީ ދުފާ ރަތްކޮށްފަ. ދެން އޭރު އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެއީ ކޮންމެސް ކުއްޖެއް ކާލައިގެން ލޭ ކަމަށް. ދެން އެމީހުން ހަމަ ވަރަށް ބިރުގަނޭ އޭނަ ދެކެ. އަދިވެސް ހަމަ އަޅުގަނޑަށް މީގެ ދެތިން އަހަރު ކުރިން އަޅުގަނޑާ އޭނަ ދިމާވެއްޖެ މިތާ ރަށަކު. ދިމާވިއިރުގަވެސް އަޅުގަނޑު ހަމަ އެ ހަނދާންތައް ހަމަ މިހާރު އޭނަ ފިލާކަށް ނުދާނެ. މިހާރަކު ހަމަ ގޮސް އަޅުގަނޑު އޭނައާ ސަލާން ކޮށްލާ ވާހަކަ ދައްކާލާ ހަދާ. މިހާރަކު އޭނަ ދެކެ ބިރެއް ނޫން. އޭރުގަ ހަމަ އެ ހަނދާން އެބަހުރި ހަމަ ވަރަށް ބޮޑަށް. އާދެ، ސަމާހުގެ ރަސްމީ ގަޑި ނިމުމަށްފަހު ހަމަ ކޮންމެ ދުވަހަކު އާދައިގެ މަތިން ހަމަ އޮންނަ ކޮފީ ނިންމާލުމަށްފަހު މިހާރު ސަމާހާއެކީ އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ސަމާހު ދިރިއުޅުއްވާ ގެއިން. ދެން މި ޕްރޮގްރާމުގަ ހަމަ ގޭތެރޭގެ ކަންތައްތަކާއި އަދި އެނޫންވެސް ހަމަ ވާހަކަތައް އަޅުގަނޑުމެން ގެނެސްދޭނަން. އާދެ، ދެން ހަމަ ގޭތެރޭގަ މި ނުރަސްމީ ގަޑީގައި ސަމާހު މި ފެނިގެން ދަނީ ހަމަ ގަމީހެއްލާފަ ބެގީކޮށްލާ ހުންނަ މަންޒަރު. ސަމާހު މި ހަމަ ގޭތެރޭގަ އުޅުއްވާއިރުވެސް ހަމަ ތިގޮތަށްތޯ ހުންނަނީ؟ އާންމުގޮތެއްގަ ގޭގަ ޓީޝާޓް ލައިގެން ހުންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ގިނައިން ހުންނަން ޖެހެނީ ގަމީހެއްލާފަ. އެއީ އަބަދުވެސް އޮންނަނީ ކޮންމެސް ތާކަށް ދާން ޖެހިފަ. އާންމުގޮތެއްގަ ގޭގަ މާ ގިނަ އިރެއް އަޅުގަނޑަކަށް އަސްލު ހޭދަކުރާކަށް މާ ބައިވަރު ވަގުތުތަކެއް އަޅުގަނޑަކަށް ނޯވޭ. އަބަދުވެސް ކޮންމެސް ތާކަށް ނުކުންނަން ޖެހިފަ އޮންނާތީ. އެހެންވީމަ އަޅުގަނޑު އާންމުގޮތެއްގަ ހަމަ ފެންނާނީ މިހެން. ނިދާ ގަޑި ފިޔަވާ ދެން ހުކުރު ދުވަސް ކަހަލަ ދުވަހެއްގަ އަޅުގަނޑު ޓީޝާޓެއް ލައިގެން ފެނިދާނެ. އެހެންނަމަވެސް ގިނައިން ހަމަ ހުންނާނީ މިހެން. ދެން މި ގޭތެރޭގަ މި ވަގުތު ހޭދަކުރާ ވާހަކަ މި ދައްކާއިރު މި ކުޑައިރު ގޭތެރޭގަ އެންމެ ގިނައިން މި ކޮށް އުޅެނީ ކޮން ކަމެއްތޯ؟ ކުޅުން. ކުޑައިރުގަ އާންމުގޮތެއްގަ ހަމަ އަޅުގަނޑު ހަނދާންވަނީ، އަޅުގަނޑު އެއްބަނޑުއެއްބަފާ ހަތަރު މީހުން އެއްކޮށް ބޮޑުވީ ހަމަ ގާތްގަނޑަކަށް ވަރަށް ކާރި ކާރީގަ ހުރިހާ މީހުން ތިބޭނެ އުމުރު. އެހެންވީމަ، އެންމެން އެއްކޮށް ހަމަ ވަރަށް ކުޅުމުގަ ދާނެ ވަރަށް ގިނައިރު. ދެން އަޅުގަނޑުމެން ކުޑައިރުގަ ކުޅުމުގެ ތެރޭގަ ހުންނާނެ ވަރަށް ބައިވަރު ތޮޅިވެސް ހަދާނެ ދެން. މި ރުޅިއައިސްގެންނެއް އޭނައަކަށް ހުރެވޭނެ. ދެން ވަރަށް މި ފަހުން އެކަމާ ދޭތެރޭ އޭނަ ވަރަށް ބޮޑަށް ވިސްނާ ފޯނުކޮށް ހަދާނެ. ދެން އެ ކަމަކާ ހިތްހަމަނުޖެހިގެން އެއްޗެއް ބުނެބުނަސް މި ފަހުން ވަރަށް ގުޅާ އެގޮތަށް އަނެއްހެން ރުޅިއައިސްގެނެއް އޭނައެއް ނުއެއް ހުރޭ ދެން. ދެން ހަމަ ކުޅެން އަދި އުޅޭއިރު ދޯ މި ހަމަ ހިތުގަ އުފެދޭ ސުވާލެއް، ހަމަ ކިޔެވުމުގައި ލަންކާގައި ދުވަސްތަކެއް ހޭދަކޮށްފާކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. އެއްވެސް ވަރަކަށް ކުޑައިރު މި ފޮތް ކިޔުމަށް ޝައުގުވެރިކަން އުފެދިފައިވޭތޯ؟ މިބުނީ ހަމަ މަހާތުމާ ގާންދީ ނުވަތަ ހިޓިލަރު އެހެންތޯ މިފަދަ މި ޕޮލިޓިޝަންގެ އަނެއް ސްޓޯރީތައް މިބުނީ ކިޔަން އެއްވެސް ވަރަކަށް މަސައްކަތް ކުރިންތޯ؟ ކުޑައިރަކު ހަގީގަތުގަ އަޅުގަނޑަކަށް މާބޮޑަކަށް ތި ތަންދޮރު ނުފިލާ އިނގޭތޯ ދުނިޔޭ ކަންތައްތައް ހުންނަ ގޮތެއް. އެހެންނަމަވެސް، ސްކޫލް ނިންމާފަ ދެން ލަންކާގަ ހޭދަކުރި ދުވަސްކޮޅުގަ އަޅުގަނޑަށް ފުދޭވަރަކަށް ހަމަ ގިނަ އެކަހަލަ ފޮތްތައް ވެސް ކިޔުނު އަދި ވަރަށް ގިނަ ޑޮކިއުމެންޓްރީތައް ވެސް ބަލާ ހެދުނު. އެގޮތުން ގާންދީގެ ކަންތައް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ހަމަ ދިރާސާވެސް ކުރިން. އަދި އަޅުގަނޑު އޭގެ ފަހުން އިންޑިއާގަ ގާންދީގެ މިއުޒިއަމަކަށް ވެސް ދިޔަ. އަދި އިންޑިއާގަ ކުރިއަށްދާނެ ގާންދިއަންސް ކިޔާ ބައެއް އުޅޭނެ. އެ ގާންދީ އުޅުނު ގޮތަށް އުޅޭ، އެ ޕްރެކްޓިސް ކުރާ ބައެއް. އޭގެ ތަނަކަށް ވެސް ގޮސް އެމީހުންނާ ވެސް ވާހަކަ ދައްކާ، އެމީހުންނާ އެއްކޮށް ވެސް ވަގުތުތަކެއް ހޭދަކޮށްލި. އެހެންވީމަ ވަރަށް އަޅުގަނޑު ޝައުގުވެރިވި ގާންދީގެ އެ ލައިފް ސްޓޯރީއަށް. ދެން އެއަށްފަހު އަޅުގަނޑު ހަމަ ބެލިން މާޓިން ލޫތަރ ކިންގާ މިކަހަލަ ވަރަށް ގިނަ މީހުންގެ ފޮތްތައް ވެސް ކިޔާ ހެދިން، އޮޓޯބަޔޮގްރަފީތައް ކިޔާ ހެދިން. ދެން ލަންކާގަ ކިޔަވަން އުޅުނު ދުވަސްވަރު ލައިބްރަރީގެ ވަރަށް ގިނަ ވަގުތުތައް ހޭދަ ކުރެވުނު. ހާއްސަ ގޮތެއްގަ މި އޭނަ ވަރަށް ވަރަށް ކުޑައިރު ގާތްގަނޑަކަށް އުމުރުން 8 އިޔާސް، 10 އިޔާސް އެހާކާ ވަރުގަ އޭރު އަޅުގަނޑު ހަނދާންވާ ގޮތުން ގްރޭޑް 4، އެހާ ގްރޭޑް 4، 5 ގަ އުޅޭ. އަޅުގަނޑު ކައިރީ ބުނީ މި މަހާތުމާ ގާންދީޖީ އެކިޔާ މި އިންޑިއާ އެކަ ފަތަހަ ކުރި، އިނގިރޭސިންގެ ދުރުން ފަތަހަ ކުރި އޭގެ ސްޓޯރީ ބުކްސް ހުންނާނެ. ތިމަންނަ ސްކޫލުން ވެސް އެނގޭ. ދެން އޭރުގަ އިންޓަރނެޓްގެ އެހާ ކިޔާނެ ޒަމާނެއް ނޫން އެއީކީ. އެކަހަލަ އެއްޗެހި ދެން އަޅުގަނޑު ވަރަށް ގެންނަން އެ އެއްޗެހި. ދެން އަނެއް ހިޓްލަރާ ބެހޭ ސްޓޯރީއާ ދެން އެކަހަލަ ވަރަށް ގިނަ އެއްޗެހި އޭނަ އަޅުގަނޑު ގެނެސްދެން އޭނަ. ދެން އޭނަ ވަރަށް ވަރަށް ޕޮލިޓިކްސް އެހާ ކުޑައިރުއްސުރެ ފެށިގެން ވެސް ދެން އެއީ އަސްލު އޭނަގެ އަޅުގަނޑު ނޯޓިސް ކުރެވުނު ކަމެއް. ދެން ހަމަ ލަންކާއަށް ދިޔުމުގެ ކުރިން ދެންމެ ފާހަގަކޮށްފި ސްކޫލްގެ ހަޔާތް އެހެންނޫންތޯ؟ ސްކޫލްގެ ހަޔާތް ދެން ވަރަށް ތަފާތު ހަޔާތަކަށް ވާނީ. ވަރަށް ގިނަ ހަނދާންތަކެއް އެކުވެގެން ދާނެ. އެހެންވީމަ ހަނދާންވޭތޯ އެންމެ ފުރަތަމަ ސްކޫލަށް ދިޔަ ދުވަހު ކަންތައް ވީގޮތް؟ އެންމެ ފުރަތަމަ ދިޔަ ދުވަހު މާބޮޑަކަށް ހަނދާނެއް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑަށް އޭގެ ފަހުން އެ ދުވަހު އަޅުގަނޑު އުޅުނު ގޮތުގެ ވާހަކަތައް ކިޔާދެއްވި އަޅުގަނޑުގެ ބައްޕަވެސް އަދި ރައްޓެއްސަކުވެސް ކިޔާދިން. އެ ދުވަހު އަޅުގަނޑު ސްކޫލަށް ފުރަތަމަ ދިޔަ ގޮތަށް ގޮސް ވަރަށް މަޑުން ހުރި ކަމަށް ވަނީ. ދެން އެއަށްފަހު ގެޔަށް އައިސް އޭގެ އަނެއް ދުވަހު ދިޔައިރުގަ އަޅުގަނޑު ހަމަ ބޮޑާ ހާކާފަ ރޮއެފަ އަޅުގަނޑު އިންޓޯލް ދިނީމާ ބުނަނީ ދޭތި ބޭނުންވާނެ އޭގެ ދެ ޕެކެޓު. ދެން އޭރު މައިލޯ ޕެކެޓެއް ކަމަށް ވަނީ ދިނީ. ދިނީމާ އަޅުގަނޑު ހަމަ އެންމެ ފަހުން ހަމަ ބޮޑާ ހާކައިގެން އެންމެ ފަހުން އަޅުގަނޑަށް ދެ ޕެކެޓް ދިނީމާ ގޮއްސަ އެތަނުން އަޅުގަނޑު ރައްޓެއްސަކަށް ދިނީ. އެ ސްކޫލުން ދިމާވެފައި ރައްޓެއްސަކަށް. ދެން ދެމީހުން އެއްކޮށް އިންޓޯލް ބޮނީ. ދެން އޭގެ ފަހުން ބައްޕައަށް ޖެހޭނެ އަބަދުވެސް ހަމަ ދެ ޕެކެޓު ގަނެދޭން އަބަދުވެސް. އެ އަޅުގަނޑަށާ އެތަނުން އެ ދިމާވި ރައްޓެހި ކުއްޖާއަށާ ދެމީހުންނަށް ދެން މިއަދުވެސް ހަމަ އޭނަޔާ ހަމަ ގުޅުން އޮވޭ، ހަމަ ރައްޓެހިކަން އޮވޭ ހަމަ ވަރަށް. އެހެންވީމަ ދެ ޕެކެޓުން ވާނެ. ދެ ޕެކެޓުން ހަމަ ވާނެ. ޝެއާ ކޮށްގެން ހަމަ. ނާސަރީ. ނާސަރީއަށް އެންމެ ފުރަތަމަ ގެންދިޔަ. އޭރުވެސް ވަރަށް މަޑުމައިތިރިކަމާއެކު އޭނަ ވަރަށް ކަންތަކަށް މިހެން ވިސްނާނެ އޭނަ. އިނގޭތޯ؟ ކުލާހުގަ މި އަޅުގަނޑުމެން އަނެއް ޓީޗަރުންނާސް ވަރަށް ވާހަކަ ދައްކަން. އެކަ ކޮންމެ ޓީޗާސް ޑޭގަސް ދެން ވާހަކަ ދައްކާ ދެން ސްކޫލް ކަންތައް ވަރަށް ބުނާނެ ޝަމާ އެއްގަ ސަކަރާތް ގަނެ އެކަ މި އެކަހަލަ ކަންތައްތައް ވަރަށް ނުކުރާނެ. އޭނަ ދެން ވަރަށް އިންޓްރެސްޓް ހުރޭ އަނެއް ކިޔެވުމަށް އަސްލުގަ. މީނަ ވަރަށް ފޮތް ކިޔާ މީހެއް އަސްލުގަ. އެއާ ކުޑައިރުއްސުރެ ފެށިގެން ފޮތުގެ ކަންތައްތަކަށް މީނަ އަނެއް ވަރަށް އިންޓްރެސްޓް ހުންނާނެ. ސަކަރާތް ގަނެ އެކަހަލަ ގޮތަކަށް އުޅޭ ކަމަކަށް ފާހަގަކުރެވިފަކާ ނެތް. އާދެ، މައްސަލައެއް ނެތް. ހަމަ މި ބައްޕަގެ ވާހަކަ ތި ދައްކާލީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ހަމަ މި ޕްރޮގްރާމް ކުރިއަށް ދާއިރު މި ހަޔާތުގެ ހަމަ ކުރިން ވެފަ ހުރި ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކާލަނީ. އިނގޭ ތަންކޮޅެއް އިމޯޝަނަލް ވާހަކައަކަށް ވެސް ވެދާނެ. އެހެނަސް އާދެ، ސަމާހުގެ މި މަންމަ ނިޔާވި ހަބަރު ލިބުނު އިރު މި ކިހިނެއްތޯ އެކަން ސިފަވީ؟ އެކަން ހަނދާން އެބަހުރި؟ ހަނދާން އެބަހުރި. އަޅުގަނޑު ހުރި ސްކޫލްގަ ޓެސްޓެއް ހަދަން އިނީ. އިންދާ އައިސް އޭރުގަ އިސްލާމް ޓީޗަރު އަޅުގަނޑު ހަނދާން ވަނީ އައިސް އަޅުގަނޑު ކާރީގަ، އިސްލާމް ޓީޗަރު އަޅުގަނޑު ބޭރަށް ނެރުނީ. ނެރިފަ އަޅުގަނޑު އޮފީހަށް ގެންދިޔައީ. ދެން އަޅުގަނޑަކަށް ނޭނގެ މި ވެގެން އުޅޭ ގޮތެއް. ދެން އަޅުގަނޑު ސުވާލު ކުރީމަ ޖަވާބެއް ނުދޭ. ހަމަ އޮފީހަށް ގެންގޮސް އޮފީހުގަ ބޭންދީ. އޮފީހުގަ އެތާ ބޭންދާފަ 15 ވަރަކަށް މިނެޓު ކަންނޭނގެ އިރުކޮޅެއް ބޭންދާފަ އިންދާ، މީހަކު އައިސް އަޅުގަނޑު ގޮވައިގެން ގެންދިޔަ ގެޔަށް. ގެންދިޔައިރުވެސް އަދި ނޭނގެ މި ވެގެން އުޅޭ ގޮތެއް. ދެން އޭރުގަ ފެނޭ ދެން މީހުން ވަރަށް ރޮއިފަ އެންމެން ތިބި، ވަރަށް ދެރަވެފަ އެންމެން ތިބި. އެހެންވީމަ ދެން އަޅުގަނޑު ހަމަ ބޭންދާފަ އިނީ. ދެން މާ ފަހުން އަޅުގަނޑަށް އެނގެނީ މި އަސްލު ވެގެން މި އުޅޭ ގޮތް. އެހެންވީމަ އެ ހިސާބުން އަދި އެނގުނީ. އޭރުގަ ދެން އޮތީ ވަޅުލަން ގެންދަން ކާރި މޫނު ދައްކާ ހިސާބުން އަޅުގަނޑަށް އެނގުނީ. ދެން ޝަމާސް ވަރަށް ކުޑައިރުގަ މި ދެން އެންމެ ހަގު ކުއްޖާ މިހާރު އިސްލާމިކް ބޭންކުގެ މަސައްކަތް ކުރަނީ، އިސްލާމިކް ބޭންކް އޮފިސަރެއް އޭނަ. އެ ހަގު ހަތަރު ކުދިން އަޅުގަނޑުމެން. ޝައްމޫނާ، ޝަމާހުއާ، ޝަމްވީލާ، ޝަމްރޫހުއާ. އެ ވަރަށް އެމީހުން ކުޑައިރު އެމީހުން މަންމަ ނިޔާވެއްޖެ ދެން އެކްސިޑެންޓެއް ދިމާވެގެން ގޭތޯ ހޮސްޕިޓަލުގަ. ދެން އޭރުއްސުރެ ފެށިގެން ދެން ހަމަ އެކަ މައެއްގެ ލޯބި އަދި ބައްޕައެއްގެ ލޯބި ވެސް ހުންނަނީ އަޅުގަނޑަށް. އެ ދުވަހު ދެން މާޗީގެ ވަރަށް ދެރަވާނެތޯ ސަމާސް ހަނދާން ހުންނާނެ އެހެން ނޫންތޯ ވަރަށް ރީތިކޮށް ހުރިހާ ކުދިން ދޯ. ދެން ފުރަތަމަ ދޯ މަންމަ އެ ހޮސްޕިޓަލުގަ އޮޕަރޭޝަނެއް ކުރީ. ދެން އަޅުގަނޑުމެން ވެސް އަންގައި އޮޕަރޭޝަން ކުރީ ވެސް އަސްލު ހައިގައިމުވެސް ކޮށްގެން އަނެއް ވިހަން ވެގެން ހަމަ ގޭގަ ބަނޑުގަ ރިއްސާތީ ގެންދިޔަ ދޯ. ގެންގޮއްސަ އެ މީހުން ތިއޭޓަރަށް ވައްދާފަ އަޅުގަނޑުމެން ކާރިން ވެސް ބުނި އޮޕަރޭޝަން ކޮށްލީ. އޮޕަރޭޝަން ކޮށްލާފަ އިރުކޮޅަކުން ނުކުމެ ބުނީ ދަރިފުޅު މަރުވެފަ އޮތީ. ދެން އެ ޝަމާ މަންމަ ގެންދިޔައީ އަނެއް ވޯޑަށް. ގެންގޮސް ދެން އަޅުގަނޑު އައީ ގެޔަށް އެއްކަލަ ދަރިފުޅު ގޮވައިގެން ވަޅުލަން ވެގެން އުޅެނިކޮށް އިރުކޮޅަކު މީހަކު އައިސް ބުނެފި މި ޝަމާ މަންމަވެސް މަރުވެއްޖެ. ދެން އެ އޮޕަރޭޝަނުގެ މިސްޓޭކެއް މީހުންނަށް ހެދުނު. ދެން ވަރަށް ރުއި އެ މި ހުރިހާ ކުދިން. އަނެއް ސަމާހު ހަމަ މި ޕްރޮގްރާމް ކުރިއަށް ދާއިރު ހަމަ ކުރިން ވެސް މި ފާހަގަކޮށްފި ހަމަ މި ކުޑައިރުގައި ވެސް ހަމަ ގޭ ތެރޭގަ އެހެންނޫންތޯ މި ކުޅޭ އެއްޗިއްސުން ކުޅެ ކަންތައް ކުރާ ވާހަކަ. ދެން މިހާރު ދެން ކުޅޭ އެއްޗިއްސަކުން ކުޅޭނެ. ދެން އެހެންނަމަވެސް ހަމަ ގޭ ތެރޭގަ ހަމަ ތަފާތު ކަންތައްތައް ކުރާނެ. ދެން ހަމަ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ ހަމަ އިންނަ ސެގްމެންޓެއް މި ހަމަ ކޮންމެސް އެއްޗެއް ކައްކާލަން އެބަ ޖެހޭ އިނގޭތޯ. ދެން އެހެންވީމަ އަނެއް މި ޕްރޮގްރާމްގަ އެ ސެގްމެންޓުގަ ސަމާހު ވެސް އެބަ ޖެހޭ ކޮންމެސް ކަހަލަ އައިޓަމެއް ކޮންމެސް ކަހަލަ ކާއެއްޗެއް ތައްޔާރު ކޮށްލަން. ކިހިނެއްތޯ ވާނީ؟ ރަނގަޅު. ދެން ކެއްކުމަކީ އަޅުގަނޑު ހަމަ އަބަދުވެސް ކުރާ ކަމެއް. ގިނައިން ހަމަ އަޅުގަނޑު ރޭގަނޑުގެ ކެއުން ހަމަ އަޅުގަނޑު ހަމަ އަމިއްލައަށް ކައްކަނީ ގިނައިން، ހަމަ ގިނަ ރޭރޭ. އަދި ބައެއް ރައްޓެހިންނަށްވެސް އަދި ތިމާގެ ގާތް ތިމާގެ އާއިލާ މީހުންނަށްވެސް ހަމަ ބައެއްފަހަރު ކައްކާފަ އަޅުގަނޑު ހަމަ ތައްޔާރު ކޮށްދެން ކެއުންތައް. މިހާރު ވަރަށް ގިނައިރު ވެއްޖެނުންތޯ ރަސްމީ ގަޑި ނިންމާފަ އެހެންނުންތޯ ނުރަސްމީ ގަޑީގަ ދެން ކޮންމެސް އެއްޗެއް ކައްކާޔާ ކާލަން ޖެހޭނުންތޯ؟ ޖެހެން. ދެން އަޅުގަނޑު އާންމު ގޮތެއްގަ ކެއުން ވަރަށް އަވަހަށް ކެއުމުގެ ކަންތައް ނިންމާން ރޭގަނޑު. މީ ހަމަ ރަނގަޅު ގަޑި ކަންނޭނގެ އެކަމަށް ވެސް. ސަމާ، ކޮބާ ކޯއްޗެއް އެހެންވީމަ މި ތައްޔާރު ކޮށްލާނީ؟ މިހާރު މި ތައްޔާރު ވަނީ ޕްރޯން ޕާސްޓާ. ދެން މީ ހަމަ ވަރަށް ގިނަ އަޅުގަނޑު ކައި ހަދާ އެއްޗެއް. މީ ދުވާ މީހުންނަށް ހާއްސަ އެއްޗެއް. ހަމަ ކަސްރަތުގެ މީހުންނާ ގުޅޭ އެއްޗެއް. ގުޅޭ އެއްޗެއް. މީ ވަރަށް ކާބޯހައިޑްރޭޓްސް މަތީގަ ހުންނަ އެއްޗެއް. އެހެން ވަރަށް ރަނގަޅު އެއްޗެއް މީ ކަސްރަތު ކުރާ މީހުން. އެހެންވީމަ އަނެއް މި ކޮން އެއްޗެއް މި ބޭނުންވަނީ މި؟ މިއަށް ބޭނުންވަނީ ޕެންނެ ޕާސްޓާ. ދެން މިއަށް ބޭނުންވަނީ ލޮނުކޮޅެއް. ދެން ޗީޒް. ދެން ފިޔާ، ލޮނުމެދު. ދެން މީގެ އިތުރުން މިއަށް ބޭނުންވާނެ ޕްރޯންސް. އެހެންވީމަ ފެނުން ކައްކާލާފަ ހުރި ޕްރޯންސް ކޮޅެއް. އެހެންވީމަ ފައްޓަމީނުތޯ؟ ހަމަ ތީ ހަމަ ލޮނުމެދު ހަމަ ކޮށާ ގޮތްތޯ؟ އަޅުގަނޑު ވަރަށް ކޮށާލަނީ ވަރަށް އަވަސްއަރުވާލާ އަބަދުވެސް އެއީ. ވަރަށް އަވަހަށް ތައްޔާރުކޮށްލެވޭ އެއްޗެހި އަޅުގަނޑު އާންމުކޮށް މި ހަދާ އުޅެނީ. މިހާރު ހަމަ އަނެއް ރެސްޓޯރެންޓަކަށް ހަމަ ކައްކާ ގެންދިޔަސް އެހެންތޯ ހަމަ ކޮންމެ ކުޑަތަންކޮޅެއް ދެރައެއް ނުވާނެ އެހެން؟ ދެރައެއް ނުވާނެ ހަމަ. ވަރަށް އަވަހަށް ކޮށާލާ ހަދާލާނަން އެއްޗެހި. ކުޑަ ހަމަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތިވެސް ކޮށާލީ. ސަމާހު ދެން މި ކައިވެނި ކުރާ މީހަކަށް ހާދަ ފަސޭހަ ވާނެ ދޯ. ގޭތެރޭގަ އެހެން ދޯ ކަންތައް ކޮށްލާ ތި ކައްކާ ހަދާލޭ ކަމަށް ވަންޏާ. އަސްލު ވާގޮތަކީ އަޅުގަނޑު ވަރަށް ކުރާ ހިތްވާ ކަމެއް މި ކެއްކުމަކީ. އެހެން ވާގޮތަކީ ފުދޭވަރަކަށް ހަމަ މިކަންކަން ވެސް އަވަހަށް ކޮށްލާ ހަދަން އަޅުގަނޑު. ސަމާ މި އަޅުގަނޑު ވެސް މި ޓްރައި ކޮށްލަން ދޯ ދެން. ސަމާ ކިހިނެއް ވަނީ؟ ބަރާބަރު ހަމަ. ހަމަ ކަމުދޭ އެހެންނު؟ ކަމުދޭ. އެކަކު ކެވޭ ވަރަށް މި އެޅެނީ އާދައިގެ ކަޕަކަށް އެޅީމަ މީ އެކަކަށް ކެވޭނެ މީ. ހަމަ މި މީހަކަށް ހާރަތޯ ސަމާ އާންމުކޮށް ސަމާ އެކަނި ކައްކާ؟ އެކަނި ކާންޏާ މިވަރު. ދެން ހަމަ ކޮންމެ މީހަކަށް ޖޯޑެއްގެ ޕާސްތާ ވާނެ. އާދެ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ މި ކެއްކުމުގެ ސެގްމެންޓުގަ މިހާރު ސަމާހު ދިރިއުޅުއްވާ ގޭގެ މި ބަދިގެ ތެރެއިން ސަމާހު މިހާރު ޕާސްތާ ކެއްކުމަށް މި މަސައްކަތް ފަށާފަ މިވަނީ. ދެން ސަމާހު ހަމަ އަންހެނަކަށް އެންމެ ތަންކޮޅެއް ވެސް ހަމަ ދޫކުރާ ތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. ހަމަ ފިޔާ އެއްޗެއް ކޮށާލިއިރު ވެސް ހަމަ ރާސްލާފަ އެހެންނު ސަމާހު މި ކޮށާލީ. މީގަ މި ވާގޮތަކީ ކެއްކުމަކީ ވަކި އަންހެން ފިރިހެނަށް އެހެން ތަފާތުކޮށް އިންނަ ކަމެއް ނޫން. ދެން ގިނަ ރެސްޓޯރެންޓްތަކުގެ ތިބެނީ ފިރިހެނުންތޯ ކައްކަން؟ ނޫނޭ، ދެން އަޅުގަނޑުމެން އެހެންނުތޯ މި ޕްރޮގްރާމްގަ ވެސް މި ގެނެސްދެނީ މި ސިޔާސީ ނުވަތަ އަނެއް މަގްބޫލްކަން ރައްޔިތުން މެދުގަ ހޯދާފައި ފަރާތްތަކުގެ ރަސްމީ ގަޑި. ދެން މި ކަހަލަ މި ބުނި މަންޒަރުތައް ނުވަތަ މި ސަމާހުއާއެކީ އެއްޗެއް ކައްކާލަން ވަގުތުކޮޅެއް ހޭދަ ކުރުމަކީ މަދު މީހަކަށް ލިބޭނެ ފުރުސަތެއް. ދެން އެހެންވީމަ އަޅުގަނޑު މިހެން މި ފާހަގަކުރެވެނީ. މީގަ ފެން ކައްކާއިރުގަ ފެން ރަނގަޅަށް ކެކިގަންނަން ފެށީމަ މިއަށް ޕާސްތާކޮޅު މި އަޅަނީ. އަޅާ ހަމަ ބަހައްޓާލަން މި ޖެހެނީ 10 ވަރަކަށް 15 ވަރަކަށް މިނެޓު. ދެން ބަލާނީ މަޑުވާ ވަރެއް. މަޑުވީމަ ހިސާބުން ޕާސްތާގަ ބައި. ދެން ތައްޔާރު ކުރާނީ އޭން އަޅާ ސޯސްގަނޑު. ފުރަތަމަ އަޅުގަނޑު މި ފެން ކައްކާލަން މިހިރީ ޖައްސާ. މިމީހުން ހަމަ ގިނަ ފަހަރަށް އަމިއްލަ ކައްކާނެ. އެމީހުން ބޭނުންވާ އެއްޗެއް މީހުން ހަދާނެ. ގޭގަ ކޮންމެ އެއްޗެއް ކައްކާފަ ހުއްޓަސް އަދި ކައްކާ މީހުން ވެސް ތިބޭ. އެހެން ނަމަވެސް ހަމަ އެމީހުން ބޭނުންވާ އެއްޗެއް އެމީހުން ގިނަ ފަހަރަށް ހަދާނެ. ދެން ވަރަށް އެމަޖެންސީ ވެގެން އެކަ ތަނަކަށް ދާކަމަށް ވަންޏާ، ގަޑިއަކަށް ދާކަމަށް ވަންޏާ ފަހަރެއްގަ ނަހަދަފާނެ ކަމަށް އަމިއްލައަށް. އެކުދިންނަށް އެނގޭނެ، ޝަމާމެންނަށް އެނގޭނެ ހުރިހާ އެއްޗެއް ކައްކަން. ހަމަ ހުރިހާ އެއްޗެއް ކައްކާނެ މީހުން. ސަމާ މިހާރު ފިޔާކޮޅު ތި ރަތްކުރަނީ އެހެންނު؟ ދެން ކިހިނެއް މިހާރު ވާންވީ؟ އަސްލު ހަގީގަތުގަ އަޅަން ޖެހޭވަރުން ތަންކޮޅެއް ގިނަ އަޅަން ފިޔާ ކަޔާ އުޅެނީ. އެހެންވީމަ ތަންކޮޅެއް ގިނަ މީގަ މި ފިޔާ ފެންނަނީ. ކޮންމެސް ވަރަކަށް ފިޔާ ރަތްވެލީމަ ދެން ޖެހޭނީ މިއަށް ޕްރޯންސް ކޮޅު އަޅާލަން. އެހެންވީމަ މިހާރު ޕްރޯންސް ކޮޅު ވެސް މިހިރީ ހަމަ ރެޑީއަށް އެހެންނުތޯ؟ ޕްރޯންސް ކޮޅު ވެސް ރެޑީގަ މިހިރީ. މީ ޕެކެޓެއްތޯ؟ ޕެކެޓެއް. ޕްރޯންސް މިއަށް އަޅާނީ ދެން އެ ކައްކާ، މިސާލަކަށް މިހާރު އަޅުގަނޑު މި ކައްކަނީ ދެމީހުންނަށް ވާވަރަށް. އަޅުގަނޑު ދެމީހުންނަށް ކާލެވޭ ވަރަށް. މިއަށް އަޅާނީ މިއަށް އެކަށީގެން ވާ ވަރަށް ހަމަ ޕްރޯންސް ކޮޅެއް. އެހެންވީމަ މި ވަކިން ހެދުމަށްފަހު އެހެންނުތޯ މި މިކްސް ކުރަނީ؟ ވަކިން ހެދުމަށްފަހު ސޯސް އަބަދުވެސް މިކްސް ކުރާނީ. މިއަދު އަޅުގަނޑަށް ނޭނގޭ ކަމަށް. ސަމާ މިހާރު މި ތިގޮތަށް ތި އެކި އެކި ކަހަލަ އެއްޗެހި ތި ކައްކަނީ، ތި ތައްޔާރު ކުރަނީ އެހެންނު؟ ތައްޔާރު ކުރާ މިހާރު ގާތްގަނޑަކަށް ބުނަންޏާ ޕާސްތާ އަދި އެނޫން ވެސް މި ކިހާވަރަކަށް ގޭތެރޭގަ ކައްކާ އުޅެނީ؟ ހަމަ ގާތްގަނޑަކަށް ހަފްތާއަކު ތިން ދުވަހު ވަރު މަދުވެގެން އަޅުގަނޑު ޕާސްތާ ކައްކާނެ އަމިއްލައަށް. ދެން ހަމަ މި ޕާސްތާ އެކަނިތޯ ތިގޮތަށް މި ބުނީ އަމިއްލައަށް ތައްޔާރު ކުރަނީ؟ އިތުރު އެއްވެސް ކަހަލަގެ ކާއެއްޗެއް ހަމަ އަމިއްލައަށް ތައްޔާރު ކުރަނީ؟ ރޮށިވެސް ފިހަން. ވައްކޮށް ފިހޭތޯ؟ ވައްކޮށް ދެން އެހާ ވަރު ނުވެދާނެ. ދެން ބައެއް ގައުމުތަކުގެ ޗާޓާ އެއްގޮތަށް ހުރެދާނެ. އެހެނަސް ރޮށިވެސް ފިހެ އުޅެން ހަމަ ބައެއް ފަހަރު. އެހެންވީމަ މާލެ ގޮތަށް ވެސް އޮވެދާނެ އެހެންނުތޯ؟ އޮވެދާނެ. ދެން އެ ބަނޑަށް ދިޔާމަ ހަމަ އެކައްޗެއް ނޫންތަ؟ އާދެ، ބަނޑަށް ދިޔާމަ އެކައްޗެއް ނޫން. ރޮށި ދެމުމުގެ ބައި ތަންކޮޅެއް ދަށްވާނެ އެހެންވެސް. ރޮށި ހަމަ އަމިއްލައަށް ފުށް މޮޑެލައިގެން ހަމަ ރޮށި ފިހެލާ ހަދާ. އެހެންވީމަ ކައިރީގަ މީހަކު ރޮށި ދަމައިދެނިކޮށް ހަމަ ވަރަށް ރީއްޗަށް ފިހެލާނަން. ޝަމާހު އަސްލު ދާންވީ ހޮޓަލަކަށް. ބަދިގެއަކަށް. ބަދިގެއަކަށް ދާންވީ. ޝަމާހުމެންނަށް އެނގޭނެ މީތި ރެސިޕީއާ އެއްޗެއް، އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. ދެން މީތި އަދި ޕްރޯންސް ކައްކާއިރުގަ އަބަދުވެސް އަނެއް ފެއްޓިއިރުގަ މީގަ ފެނެއް ނެތެއް ނޫންތަ؟ އެކަމް މިހާރު ފެން އެ އުފެދެނީ. ދެން ވަކި ހިސާބަކަށް ކެކުނީމަ ޖެހޭނެ މި ފެންތައް ޑްރެއިން ކޮށްލަން. މިހާރު ޗީޒް އަޅާފަ ދޯ މީ؟ އަދި ނާޅާ. އަދި ނާޅާ. މި ރަނގަޅަށް އަޅުގަނޑު ބޭނުންވާ ވަރަށް މީތި ކެކުނީމަ ދެން މި ކްރީމް ސޯސް ގަނޑު ތައްޔާރު ކުރާނެ. އެ ގަޑީގަ ޗީޒް އަޅާ. ޝަމާ، މި ރަމްޟާން މަހުގަ ހަމަ ތިގޮތަށް މިބުނީ ހަމަ ހަވީރު ގަޑީގަ އެހެންނޫންދޯ މި ރަމްޟާން މަހުގެ ހަވީރު ގަޑީގަ މި ހަމަ ގޭ ތެރޭގެ މިބުނީ މީހުންނަށް ހަމަ އެހީތެރިވުމުގެ ގޮތުން މި ކައްކާ ހަދާ. ތީ ނުކުރެވޭ ކަމެއް. އެހެންނަމަވެސް އަނެއް އަޅުގަނޑުމެންގެ އާއިލާގަ އޮންނާނެ އާދައެއް، އާދަކާދައިގެ މަތިން ހަމަ ކޮންމެ އަހަރަކުވެސް ހުރިހާ ފިރިހެނުން ބަދިގެއަށް ވަންނަ ދުވަހެއް. އެ ވަރަށް ހާއްސަ ދުވަހެއް. އެ ވަރަށް ހާއްސަ ދުވަހެއް. ދެން އެ ދުވަހު އެކި މީހުން އެކި އެއްޗިހި، އެކި ރެސިޕީތައް ހޯދައިގެން ދެން ތައްޔާރު ކުރުން އޮންނާނެ. ދެން އެ ކެއުމަށް އެ ރޯދަ ވީއްލުމަށް އަންނާނެ ހަމަ އާއިލާގެ އެންމެން. ހުރިހާ އެއްބަނޑު އެއްބަފާ ހުރިހާ މީހުންނާ، އެމީހުންގެ ދަރިންނާ، ކަޒިންސާ، ހުރިހާ މީހުން އައިސް ބައިވެރިވާނެ. ދެން ހުރިހާ ފިރިހެނުން އޭގަ ކެއްކުން. އެ ދުވަހު އަނެއް މި ފިރިހެނުން މި ތައްޔާރު ކުރާ ކާއެއްޗެހި ނޫންތޯ އާއިލާގެ އެކި އެންމެން އައިސް މި އިންސާފު ކުރުމަށް ކިހިނެއްތޯ ކޮމެންޓްސް ލިބެނީ؟ ދެން އެގަޑީގަ ވާނެ ގޮތަކީ ވަރަށް ހައިވެފަ ތިބޭނެ. އެހެންވީމަ އޭގަ މީރުވިޔަސް ނުބައިވިޔަސް ކޮމެންޓެއް ނީންނާނެ. މީރުވާން ރޯދަމަހު ވަރަށް ނުކައި އެހާ ގިނައިރު ތިބިފަ އަދި ކޮންމެ އެއްޗެއް ލިބުނަސް ކާލާނެ. އެހެން ވަރަށް ޕޮޒިޓިވްކޮށް އުޅޭނެ. އެކަމަކު މިއަދު އިނގޭނެ އިނގޭތޯ އަނެއް އަޅުގަނޑު ތި ތައްޔާރު ކުރާ ޕާސްތާ އެހެންތޯ އިންސާފު ކޮށްފަ ތީގެ ހުރި ފެންވަރެއް. އާދެ. ޝަމާ. މިހާރު މި ހަމަ ނިމެނީ ގާތްގަނޑަކަށް. ފުރާލީމަތާ މި ނިމުނީ. މިހާރު އަނެއް މި ބޯލާނެ އެއްޗެއް މިހާރު ތައްޔާރު ކޮށްލާ ހެންނު. މީ ލެމަނޭޑް. މި ހަމަ ކޮންމެ އެއްޗެއް މި ބުނި ކާ އެއްޗެއް ތައްޔާރު ކުރާއިރު ހަމަ ބޯލާނެ އެއްޗެއް އެއާ ތައްޔާރު ކުރަން. އާންމު ގޮތެއްގަ ހަމަ ލުނބޯ އަޅައިގެން ކޮންމެސް އެއްޗެއް ހަދާލަނީ. ދެން ހަމަ މި ލުނބޯ އެހެންނޫންތޯ މި ދުވާ މީހުންނަށް ހަމަ ވަރަށް ހާއްސަ އެއްޗެއް ގޮތަށް މި ފާހަގަވެގެންދަނީ. ހަމަ މިގޮތަށް މި ބުނީ ހަމަ ގުޅުވާލާފަތޯ މި ކެއުން ބުއިމުގެ ކަންތައްތައް ވެސް ހުންނަނީ. ދެން ވާގޮތަކީ އެކަން ފުދޭވަރަކަށް ކޮށް އުޅޭތީވެ އެއާ ހަމަ ގުޅުވެނީ. ތަންކޮޅެއް ބަލައިން ބައެއްފަހަރު ކައި އުޅޭތީވެ ގުޅުވާލަން ޖެހެނީ ހަމަ. ހަމަ ރައްޓެހިވެގެން މިއުޅޭ ކުއްޖާއަށް އެއްވެސް އެއްޗެއް އަނެއް މި ގޮތަށް ހާއްސަ އެއްޗެއް ކަމަށް ކައްކާދީފަ ހުންނާނެތޯ؟ އޭނައަށް ވަރަށް ކަމުދާ އަޅުގަނޑު ހަދާ ހަމަ ހުރިހާ އެއްޗެއް. ދެން ޕާސްޓާ ވަކިން ހާއްސަކޮށް ހަމަ ފާހަގަކޮށްލެވޭނެ. ދެން އަޅުގަނޑު ދެމީހުން އެއްކޮށް ވެސް ބައެއްފަހަރު ކޭކު އެއްޗެހި އަޅާލާ. ބަދިގެ ވަދެ ބަދިގެ ވަދެ. ރޯދަމަހު ވެސް އަޅުގަނޑުމެން ގޭގަވެސް ދެމީހުން އެއްކޮށް ވަދެ ހަމަ ތައްޔާރު ކޮށްލަން ބައެއް ދުވަސްތައް ބައެއް ސާމާނު. ދެން އަނެއްހެން މައްސަލައެއް ނޫންތާ. ދެ ހަށިގަނޑަކަސް ހަމަ އެއް ފުރާނައެއް ނޫން މިހާރު. އެހެން އުޅޭއިރު ވާނެ އެހެންނު. އެހެން ވާނެ. ޝަމާ، ޕާސްތާ ވެސް ހަމަ މި ނިމުނީ ކައްކާ. ކިހިނެއް ވަނީ ރަހަގަނޑު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. ދެން އަޅުގަނޑު އެންމެ ފުރަތަމަ ހީވެސް ނުކުރަން އިނގޭތޯ ޝަމާ ތިހާ މި ބުނި މޮޅަށް ތިހާ ރަހަ މީރުކޮށް އެއްޗެއް ކައްކަން އެނގޭނެ މީ ކަމަށް. އަމިއްލަ ރެސިޕީއެކޭ. އެހެންތަ؟ އަމިއްލައަށް ހަމަ އެކި ގޮތްގޮތަށް އެކްސްޕެރިމެންޓް ކުރަމުން އައިސް ތައްޔާރުކޮށްފިހެން އެއްޗެއް. ދެން މިހާރު ވަރަށް ގިނަ ހަދާ އެއްޗެއް. ދެން ހަމަ އަނެއް ގިނަ ފޮތްތަކާ އެއްޗެހި ކިޔާ އެހެންނޫންތޯ، އެއްޗެހި ރޫޅާ އުޅޭ މީހެއް އެހެންނޫންތޯ ކުޑައިރުން ފަށައިގެން. ދެން އެހެންވީމަ އާ ގޮތްތައް އީޖާދުކޮށް އާ އެކްސްޕެރިމެންޓްތައް ހަދަން މަސައްކަތް ކުރާނެތޭ. އެކަމުގެ އެއްވެސް ޝައްކެއް ނެތް. ހަމަ އަދިވެސް އެ ސުވާލުތަކެއް އަދިވެސް ނުވެ ނިމޭ އިނގޭތޯ. ދެން އެހެންވީމަ ކުޑަކޮށް ސުވާލު ކޮށްލާނަމޭ. ސަމާ، ޓީވީ ޕްރޮގްރާމެއްގަ ސަމާހުގެ ބައްޕަ ސަމާހުއަށް ނަސޭހަތެއް ނޫން އެއްޗެކޭ ބުނެލަން ސަމާހު ބައްޕަ ކައިރި ސުވާލު ކޮށްފި ނަމަ، ސަމާހު ބައްޕަ ބުނާނެހެން ހީވަނީ ކޯޗެއް؟ އަބަދުވެސް ބުނާނެ ގާނޫނާ ގަވާއިދުތަކުގެ ތެރޭގަ ހުންނާށޭ. ދެން އެހެން މީހުންނަށް އެއްގޮތަކަށް ދެރަކޮށް ނުދެކެއްޗޭ. އެކަހަލަ ވާހަކަތައް އާއްމުކޮށް ހަމަ ދައްކާނެ. ހަގީގަތުގަ އަޅުގަނޑު ބޭނުންވަނީ ސަމާ ކައިރި އެއްވެސް ބަޔަކަށް ނުވިކެއްޗޭ. އެއްވެސް ބަޔަކަށް ނުވިކެއްޗޭ. ސަމާ އަބަދު ހުންނަން ޖެހޭނީ ރައްޔިތުންގެ ފަޅީގަ. ގިނަ ރައްޔިތުން ތާއީދުކުރާ ގޮތަކީ ޝަމާ ތާއީދުކުރާ ގޮތަކަށް ވާންޖެހޭނެ. ބައްޕަސް މި ހުންނަނީ ހަމަ އެގޮތުގައި. އެއީކީ ވަކި މީހަކާ އޮންނަ ހަސަދައެއް، އެއްވެސް ބަޔަކާ ދޭތެރޭގަ އޮންނަ ހަސަދައެއް ނޫނޭ. އެއީ ގިނަ މީހުން އަޅުގަނޑު ދެކޭ ގޮތުގަ ވިސްނާނީ ރައްޔިތުން، ގިނަ ރައްޔިތުން ވިސްނާނީ. އެއީ ރަނގަޅު ގޮތެއް ގިނަ ރައްޔިތުން ވިސްނާނީ. މަދު ބަޔަކު ގޯސްކޮށް ވިސްނިޔަސް ގިނަ ބަޔަކު އެއް ހިޔާލެއް ވެއްޖެޔާ އެއީ ރަނގަޅު ގޮތެއް. އެހެންވީމަ ޝަމާ އެ ފަޅީގަ ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. ދެން ހަމަ މިހާރު މި ފެންނަނީ ހަމަ ސިޔާސީ މަޝްރަހުގައި ހަމަ އެކި ޕޯޑިއަމްތަކުގަ ވާހަކަ ދައްކާ ހަމަ ވަރަށް ބުނި މަޝްހޫރު ނޫނީ ވަރަށް ފާހަގަކޮށްލެވޭ މީހެއް ގޮތުގަ މި ފެނިގެން ދަނީ. އެހެންވީމަ ކުޑައިރުވެސް މި ހަމަ ސިޔާސީ ވާހަކަ މި ބައްޕަ ކައިރީގަ ދައްކާފަ ހުންނާނެތޯ؟ އެހާ ކުޑައިރަކު ސިޔާސީ ވާހަކަ ދައްކައެއް ނޫޅެން. އެހެންވެސް ސްކޫލް ނިންމާވެސް ޖަމިއްޔާއެއް ހަދަން އަޅުގަނޑު އުޅުނީ. ދެން އޭރުގަ އަޅުގަނޑު ބައްޕަ އުޅުނީ ރައްޔިތުން މަޖިލީހުގަ، ހާއްސަ މަޖިލީހުގަ. ދެން އެ ދުވަސްވަރުގަ އަޅުގަނޑު މަސައްކަތް ކުރަމުން އައީވެސް ބައްޕަ ކާރީގަ އެ އޮފީހުގަ. ދެން ބައްޕަ ރައްޔިތުން މަޖިލީހުން ގެންނަ ލިޔުންތަކާ، ޔައުމިއްޔާތަކާ އެއްޗެހި އޭރު ވަރަށް ކިޔާ ހަދަން. އަދި ބައެއް ކަންކަމުގަ ހުންނާނެ ރިސާޗް ކުރުމަށްފަހު ހިޔާލުތައް ވެސް ހުށަހަޅާ. މިސާލަކަށް މިހާރު އަމަލު ކުރަމުން މިދާ ގާނޫނު އަސާސީ އިސްލާހު ކުރެވިގެން އައި ވަގުތު ވަރަށް ގިނަ ވާހަކަތައް ގެނައި އަޅުގަނޑު ވެސް ހުށަހެޅިން ބައްޕަ މެދުވެރިކޮށް. ދެން ލާމަރުކަޒީ ގާނޫނަށް ވަރަށް ބޮޑު ދިރާސާތަކެއް ބައްޕަ ކުރެއްވިއިރުގަ އޭރު އަޅުގަނޑުމެންގެ ގެޔަށް އަންނާނެ ބޮޑު ޓީމެއް. އައިސްގެން އެކި އެކި ފަންނުގެ އެކި އެކި ތަޖުރިބާކާރު ބޭފުޅުން. ދެން އެ މޭޒުދޮރުގައި އަޅުގަނޑަށް އެ ފުރުސަތު ވެސް ދިން. ދެން ހުންނާނެ އަޅުގަނޑު ވެސް ބައެއް ހިޔާލުތަކާ އެއްޗެހި ބައެއް ގައުމުތަކުގެ ލާމަރުކަޒީ ގާނޫނުތައް ދިރާސާ ކޮށްފަ ހުންނާނެ ބައެއް ހިޔާލުތައް ދީފަ އޭރުގަ. ދެން އޭރުގަ ވަރަށް އުފާވި އެގޮތަށް އަޅުގަނޑުގެ ވާހަކައެއް އަޑުއަހާތީވެ. އެއްވެސް ހައިސިއްޔަތެއް އެއްވެސް ބުރަދަނެއް އޭރަކު އަޅުގަނޑުގެ ނުހުންނާނެ. ދެން މާ ތަޖުރިބާއެއް ވެސް ނުހުންނާނެ. އެހެންވެސް އޭރުވެސް ކޮންމެސް ވަރަކަށް އެ ފުރުސަތު ދިން. އެހެންވީމަ އޭގެ ތެރޭގަ ހުންނާނެ ކޮންމެސް ވަރަކަށް. މި ޝަމާ ހަމަ ކުޑައިރުއްސުރެ ފެށިގެން އިނގޭތޯ ކުރީގަ ވެސް ހަމަ އަޅުގަނޑާ މި ސިޔާސީ ކަންތަކުގެ ވާހަކަ ވަރަށް ދައްކާ އިނގޭތޯ. ހަމަ ގާތްގަނޑަކަށް 10 އިޔާސް އެހާއިރުގަ ސިލޯނުގަ ކިޔަވަން ހުރިއިރު ވެސް އަޅުގަނޑު ކައިރި ބުނި މި ރާއްޖޭގަ ދެން ޑެޑީއޭ މީ ވަރަށް ސަކަރާތް ނޫން ހެއްޔޭ މީހުން އުޅޭ ގޮތް. މީހުންނަކަށް ވާހަކައެއް ނުދެއްކޭ، ވާހަކަ ދައްކައިގެން ގޮސް ޖަލަށްލައެއް ނޫންހޭ. ދެން މި ކަންތައްތަކުގަ ޑެޑީ ނުކުންނަން ވީނުންހޭ މި ކަންތައްތަކުގަ. ދެން އަޅުގަނޑު އޭރުވެސް ބުނަން ދެން ތީ ކުޑަކުދިން ދައްކާ ކަހަލަ ވާހަކައެއް ނޫނެއް ނޫންހޭ. ދެން ފަހަރެއްގަ ތިކަހަލަ ގޮތަކަށް ވެސް ހިނގާވެސް ދާނެ ނޫންހޭ. މުސްތަގްބަލުގަ އަދި ކަން ވާނެ ގޮތެއް ނޭނގޭނެ ނޫންހޭ. ބައްޕަ ވެސް ހަމަ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުކަން ކުރައްވާފަ މި ވަނީ. އެހެންވީމަ ސަމާހު މިހާރު މާލެ ސިޓީ ކައުންސިލް މެމްބަރެއް ގޮތުގަ ތި ހުންނެވީ. ދެން ހަމަ އޭގެ ބަދަލުގަ ހަމަ މި އަނެއް ސަމާހު ރައްޔިތުން މަޖިލީހުގެ މެމްބަރަކަށް މި ބުނީ ވާން ބޭނުންވެގެން ނުވަތަ ވާދަ ކުރައްވަންވެގެން ބައްޕަ ކައިރީގަ ހަމަ އެ ސުވާލު ކުރެއްވުމުން ނުވަތަ އަނެއް ހުއްދަ ހޯދުމަށް މި އަހާލުމުން ބައްޕަ ބުނާނެ ހީވަނީ ކޯޗެކޭތޯ؟ ފުރަތަމަ ބައްޕަ އަބަދުވެސް ބުނާނެ ރައްޔިތުންނާ މެދު ރަނގަޅަށް ކަންތައް ކުރާ ވާހަކަ. ރައްޔިތުންގެ ތާއީދު އޮތްކަމަށް ވެއްޖިއްޔާ ބައްޕަ ހަމަ އެޔަކާ ދެކޮޅެއް ނަހަދާނެ. އެހެންވެސް ރައްޔިތުން އަޅުގަނޑު ބަލައިގަންނަ މިންވަރު އޭގަ އިންނާނީ. އެހެންވީމަ ހިޔެއްނުވޭ އަޅުގަނޑު ސިޔާސީ ގޮތުން ކުރިއަށް ދިޔުމަކަށް ހުރަހެއް އަޅާނެ ހެނެއް. އަބަދުވެސް ކުރިއަށް ދާން ފުރުސަތުތައް ހޯދަދިނުމަށްޓަކާ އެކި އެކި މަސައްކަތްތައް ވެސް މިހާތަނަށް ވެސް ކޮށްފަ ހުރީ. އެހެންވެ އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުން އެކަން ބަލައިގަންނަންޏާ ބައްޕަ ހަމަ އޭގަ ހަމަ ކުރިއަށް ދާން އަޅުގަނޑަށް ހަމަ ކޮށްދެވެން ހުރި ހުރިހާ ކަމެއް ކޮށްދޭނެ. ސަމާ، ހަމަ ތި ގިޓާ ފެނުމުން އިނގޭތޯ ހަމަ އޭރުވެސް އަޅުގަނޑު ސުވާލު ކުރިން އިނގޭތޯ މި ރައްޓެހިވެގެން އުޅޭ ކުއްޖާ މި ހަދިޔާ އެއްޗެއް ބަދަލުކުރާއިރު ހަމަ ފާހަގަކޮށްލެވޭ އެއްޗެއް ހަނދާނުގަ އެބަވޭ ބުނީމަ ތި ގިޓާ ވާހަކަ. ތީ އެ ގިޓާތޯ؟ މީ އެ ގިޓާ. ސަމާ، ތި ގިޓާއަކީ ދެން ވަރަށް ހާއްސަ ގިޓާއެއް އެހެންނޫންތޯ؟ އެހެންވީމަ ތި ގިޓާއިން ވާނެ އަޅުގަނޑު ޕްރޮގްރާމްގަ އެހެންނޫންތޯ މި ރާކޮޅެއް ކުޅެލާ ނުވަތަ ލަވައެއް ކިޔާލާ ހަދާލަން. ދެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މިހެން ރޭގަނޑުގެ ބައެއް ގަޑިގަޑީގަ ގިޓާ ނަގައިގެން ބައެއް ލަވަ ކުޅެލެވޭތޯ މަސައްކަތް ކުރަން. ދެން މިއުޒިޝަނެއް ނޫނަސް ދެން އަޅުގަނޑަށް ވެސް ވީވަރެއް ކޮށްލެވިދާނެ. ދެން އަޅުގަނޑު ހަމަ ބުނެލަން ބޭނުން މީގަ އަޅުގަނޑު ނަން މި ގިޓާ ލިބުނު ދުވަހު ޖަހާފަ އިންނަނީ ކަޅުކުލަ. މިހާރު މީތި ގިނަ ދުވަސްވެގެން މިހާރު ރަތްކުލައަށް ބަދަލުވެފަ. ވަރަށް ދުވަސްވީ ވަރަށް މެމޮރީސް ހުރި ގިޓައެއް މި ގިޓައަކީ. އެހެންވެ އަޅުގަނޑު އަނެއް މިހާރަކަށް އައިސް އަޅުގަނޑު ދެން ކުޅެވޭތޯ މަސައްކަތް ކުރާ ލަވައެއް ހަމަ ކުޅެވޭތޯ މަސައްކަތް ކޮށްލާނަން. އެރޭ ހާދަ ރުއިމޭ ގާމްވޭ މަންޒަރު ދުށީ ދާދި ކައިރިން ނިދާލާފަވާތީ. ލާ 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 ލާ. ތީ، ތީ އެ މަގޭ އެންމެ އެދޭ، ހިތުގަ މިވާ ސޫރަތެއް ދޭ، ލޯބި މިވާ ވަރު ދެން ބުނިއްޔާ. އާދެ، ނުރަސްމީ ގަޑީގެ މި ހަފްތާގެ މެހުމާން ސަމާހު. ކުރިން ފާހަގަކޮށްފަވަނީ ސަމާހުއަކީ ހަމަ ކޮންމެ ރެޔަކު ވެސް ދުވާ މީހެއް ގޮތުގަ. އެގޮތުން އަޅުގަނޑު މިހާރު އައިސްގެން މިވަނީ ދުވާ ޓްރެކް ސަރަހައްދަށް ސަމާހުއާ ބައްދަލުވެވޭތޯ. އާދެ، މި ސަރަހައްދުން އަދި އަޅުގަނޑަކަށް ސަމާހުއަކާ ބައްދަލެއް ނުވޭ. އެހެންނަމަވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ ސަމާހުއާ ދިމާވާނެ ކަމަށް. އަހާ، ސަމާހު. އާދެ، އަޅުގަނޑު ހަމަ މިރޭވެސް ހަމަ މިތަނަށް އައިސް މިރޭ ސަމާހު ކުރިން އަނެއް މި ދުވަން އަންނަ ވާހަކަ ބުނީމަ، އެހެންވެ މި ސަރަހައްދުން ބައްދަލުވޭތޯ. އާދެ، ހަމަ މި އާއްމުކޮށް މި ދުވެ އުޅެންތޯ މި ހަމަ ކޮންމެ ރެޔަކު މިހެން އައިސް؟ ކޮންމެ ރެޔަކުވެސް ފަތިހު އާއްމު ގޮތެއްގަ މާލެ ވަށާ ބުރެއް ޖަހާލާނެ. ދެން ޓްރެކުގަ ކޮންމެ ދުވަހަކުވެސް ނުކުމެ ފަތިހު ކުޑަކޮށް ވޯމްއަޕް ކޮށްލާފަ އަސްލު މާލެ ވަށާ ބުރެއް ޖަހާލަން ނުކުންނަނީ. ދެން ދުވާ ވާހަކަ ދައްކާލަމާ ދެން ހަމަ ފޭސްބުކަށް މިހެން ވަންނައިރު މަ ވަރަށް ފާހަގަ ކުރެވޭ އެކި އެކި މުބާރާތްތަކުގަ ބައިވެރިވެފަ ހުރި ފޮޓޯތަކާ އެއްޗެއް މި އަޕްލޯޑް ކޮށްފަ ހުންނަތީ. އެގޮތުން މި ފާހަގަކޮށްލެވޭ އެމުނި މުބާރާތަކު އެއްޗަކު މި ބައިވެރިވެފަ އެބަހުރިތޯ ރާއްޖޭން ބޭރުގަ ނުވަތަ ރާއްޖޭގަވެސް؟ ރާއްޖޭން ބޭރުގެ ބޮޑު ދެ ދުވުމެއްގަ ބައިވެރިވި. އެއީ އެލްއެސްއާރް ކޮލަމްބޯ މެރަތަންއާ ދެން ދާދި ފަހުން އަޅުގަނޑު ދިޔަ އަނެއް ޕުކެޓް މެރަތަންއާ. އެ ދޭތި ދެން ބައިވެރިވި. ދެން އާއްމުކޮށް މާލޭގަ އޮންނަ ހަމަ ދުވުމުގެ ހުރިހާ ރޭހެއްގަވެސް ބައިވެރިވާން. ދެން ދުވުމަކީ ވަރަށް މި ސިއްހަތަށް ވެސް ފައިދާ ހުރި ކަމެއް. ދެން ކަސްރަތެއް ގޮތުގަ މިކަން މި ކުރަނީ. ނޫނީ ކަސްރަތުގެ ގޮތުގަތޯ މި ކުރަނީ ނުވަތަ ހަމަ ފަހަރެއްގަ އަންހެން ކުއްޖަކު ބުނެގެން ވެސް ހަމަ މި ފިޓްކޮށް ހުންނުމުގެ ގޮތުން ވެސް ހަމަ ދުވަން އައިސް ވާނެ ނޫންތޯ؟ އަސްލު އަޅުގަނޑު އަނެއް ދުވަން މި ނުކުންނަނީ ހަމަ ހިތްހަމަޖެހުމަކަށް. އެހެންތޯ؟ މިހެން ބުރެއް ޖަހާލީމަ މާލެ ވަށާ ބުރެއް ޖަހާލީމަ ވަރަށް ހިތްހަމަޖެހޭ. މިހާރު އެހެން ވެއްޖެ ނުހުއްޓި ކިހާ ދުރުމިނަކަށް އަނެއް ދުވޭނެ؟ ހުއްޓި އަޅުގަނޑު އެންމެ ގިނަ އިރު ދުވެފަ އިންނާނެ 6 ގަޑިއިރު. 6 ގަޑިއިރު. މާލެ ވަށާ ކިތައް ބުރު ޖަހާލާ؟ މާލެ ވަށާ ޖެހޭނެ، އުޅެފިއްޔާ ޖެހޭނެ 10 ވަރަކަށް ބުރު ޖަހާލެވިދާނެ. ދެން އާމުނި މި ދުވަން މިހެން އަންނައިރު އަނެއް ރައްޓެހިންނާއެކުތޯ އާއްމުކޮށް އަންނަނީ؟ އަސްލު ކުރީގަ އަންނަނީ އެކަނި. ދެން މިހެން އަންނަނިކޮށް ދިމާވަނީ އާއްމުކޮށް ދުވަން ނުކުންނަ ބައިވަރު މީހުންތަކެއް ދިމާވެގެން ގުރޫޕެއްގެ ގޮތުގަ އާއްމު ގޮތެއްގަ މިހާރު ދުވަނީ. ދެން ދުވުމަށް ހަމަ ވަރަށް ލޯބިކުރާ ވަރަށް ގިނަ ބަޔަކު ހަމަ އެއްކޮށް މިހާރު ދުވަން ނުކުންނަނީ. ދެން މިހާ ގިނަ ވަގުތު ދުވުމުގަ ހޭދަކޮށްފަ އިނގޭތޯ؟ މި ކަސްރަތުގަ އުޅެފަ ދެން ހެނދުނުގަ އަނެއްކާ ހޭލައިގެން އޮފީހަށް ދާން އެއްވެސް ވަރަކަށް މި ބުނީ ކަންނެއްވެ މިހާ ވަރުބަލިވެ އެކަހަލަ އެއްވެސް ކަމެއް ވޭ؟ އަސްލު ދުވަސް ފައްޓާއިރުގަ މިގޮތަށް ދުވެލީމަ ވާގޮތަކީ މުޅި ދުވަސް މާ ރަނގަޅަށް ކުރިއަށް ދޭ. އެނަޖީ ގައިގަ ހުރޭ މާ ބޮޑަށް. ދެން އޭރުން ރޭގަނޑު އަނެއްކާ ނިދިވެސް އަންނާނެ އަވަހަށް. އެހެންވީމަ ދުވަސް ފައްޓާއިރުގަ މިކަން ކޮށްލީމަ ހަގީގަތުގަ މާ ރަނގަޅު. އާދެ، އެހެންވީމަ ދެން މިރޭ އިއްތިފާގުން އަޅުގަނޑާ ސަމާ ދިމާވެފަ މިވަނީ. އެހެންވީމަ މިއަދު އަޅުގަނޑު ސަމާއާއެކު ދުވެލާނަން މިރޭ.